వచ్చే ఏడాది ఢిల్లీలో జరగనున్న ఎన్నికల్లో ఆమ్ ఆద్మీ పార్టీ, కాంగ్రెస్ రెండూ కూడా కలిసి పోటీ చేస్తాయని ప్రచారం అయితే జోరుగా ఊపందుకుంది. అయితే అంతేకాకుండా కాంగ్రెస్ పార్టీకి 15 సీట్లు, అలాగే కూటమిలో ఉన్నటువంటి మిగతా పార్టీలకి 1 నుంచి 2 సీట్లు ఇచ్చే అవకాశాలు కూడా ఉన్నాయని మీడియాలో అయితే ప్రచారం జరిగింది. అయితే దాన్ని అయితే అరవింద్ కేజ్రీవాల్ గారు ఎక్స్ వేదికగా తోసిపుచ్చారు. మేము ఎట్టి పరిస్థితుల్లోనూ కాంగ్రెస్తో పొత్తు పెట్టుకునే ప్రసక్తే లేదని తేల్చేశారు ఆయన. ఎందుకంటే మహారాష్ట్ర అలాగే హర్యానా రాష్ట్రాల్లో కాంగ్రెస్ యొక్క ఫలితాలు చూసిన తర్వాత ఎవరూ కూడా పొత్తు పెట్టుకోరని నిర్బంధంగా, నిర్మోహమాటంగా, బహిరంగంగానే చెప్పేశారు ఆయన. అంతేకాదు కాంగ్రెస్తో అంటే అవకాశవాది పార్టీ కాంగ్రెస్ కొన్ని విషయాల్లో తగ్గాల్సిన దగ్గర కూడా తగ్గదు, తన పంతానికి తానే పోతుంది తప్ప తన గొయ్యి తానే తీసుకుంటుంది. ఇలాంటి పార్టీతో పొత్తు పెట్టుకుంటే నష్టపోయేది మా పార్టీ. మేమే మా సొంత బలంతో ఢిల్లీ ఎన్నికల్లో ముందుకు వెళ్తాం, ఖచ్చితంగా విజయం మాకే వరిస్తుందని కూడా ఎక్స్ వేదికగా కేజ్రీవాల్ చెప్పడం అయితే జరిగింది.